나오는 게 있는데 그런 부분들은 포함이 안 되고 통상적으로 그 정도 숫자로 보시면 되고 지역을 조금 이동하셔서 이제 검색해 보시면 이렇게 조회수 풀링 러닝 한번 조회수 시장이 4배 차이. 장구배우 시장이 4배 차이로 최소 4배인 것 같은데 최소 4배. 풀링 러닝 같은 경우는 조회수가 아니 그건 뭐예요? PC에서 되면 대구역을 이용하고 출발한 이후에 이렇게 해서 이제 원장이 키워드 아까 뽑아놓으신 것들 하나하나 보시면서 예, 이제 우리가 나중에 글값 쓸 때 아, 이 키워드 아니 동네에서 이렇게 써야 일대일하게 조회수 주는 높으니까 거지 동네만 든다고 존나 이렇게 리스팅 하시죠. 키워드 써요? 네네네. 그러면 혹시 아까 지금 파워링크들도 있으면 네. 내가 악의적으로 돈 먹이려고 계속 먹잖아요. 그럼 걔는 먹었을 때 그쪽에서 나를 확인할 수 있나요? 갑자기 궁금해지네요. 장구배우 이제 신고를 나중에 이제 그 네이버다 그런 경우는 신고를 하죠. 통상적으로 우리가 광고 비용 쓰는 게 있잖아요. 그러니까 예를 들어서 우리 통상적으로 한 10만 원 정도 하면 이 정도 조회수가 나오니까 했는데 갑자기 뭐 예를 들어서 뭐 그게 한 일주일 만에 한 달 정도에 쓰는 금액인데 갑자기 하루 만에 갑자기 떨어졌다. 그리고 실제로는 어떤 키워드 어떤 시기 때문에 갑자기 그 조회수가 높아질 수도 있고 또는 진짜 말씀하신 것처럼 악의적으로 경쟁해서 이렇게 계속 일부러 눌러가지고 또 프로그램을 적용할 수도 있거든요. 그거는 이제 네이버에 신고하면 거기서 저기서 IP 추적해가지고 그렇죠. 그럼 근데 지금은 광고를 따로 안 하시지 않습니까? 그러니까 지금 이제 요거 같은 경우는 돈을 넣어놓고 돈을 충전해서 이제 유료 광고를 넣는 건데 이거는 지금 우리는 광고를 하려고 하는 게 아니라 여기서 키워드를 뽑아서 그 블로그에 쓰일 키워드들을 그 재료 글감들, 그 키워드 글감들을 지금 뽑는 거죠. 근데 만약에 그랬을 때 네네. 그쪽에서 우리를 조사를 했다만 이제 악의적으로 했는데 네네. 그럼 만약 이 컴퓨터를 계속 했어요. 그럼 이게 IP 추적이 되는데 그 네이버 그렇죠. IP 잡히죠. 계속 바뀌는 건 아니고 네네. 다른 사람 동원해서 하는 건 아니고 이론적으로 그것도 다 그 알고리즘이 있는 걸로 알고 있습니다. 그쪽에서. 이따가 잠깐 보여드릴 건데 그런 거 그러니까 실제 뉴스에서도 우리 보면은 그런 경우 한 번씩 접하지 않습니까? 막 이렇게 어떤 방에다가 노트북 여러 개 놓고 그 핸드폰 물려놓고 핸드폰은 이제 IP 계속 바뀌니까 그걸로 하긴 했는데 그걸로 해도 다 추적을 해야 되더라고요. 네이버에서. 네. 그 한국에서는 안 되겠네. 수학학원 추천을 딱 치면 그 지역부터 먼저 뜨는 건 아니죠. 수학학원을 치면 그거는 이제 지역에 따라서 나오는 거는 지도 영역에서 지도 영역, 즉 네이버 영역 중에 지도 영역이 있지 않습니까? 지도 영역에서는 가급적이면 그 해당 지역을 먼저 보내주고 그리고 그 지도 영역에서도 조회수가 많은 학원 조회수가 예를 들면 ABC 학원이 ABC 뭐 그 세종 학원이 조회수가 많았다. 그럼 그걸 이제 우선적으로 그 지역에서 우선적으로 띄워주죠. 근데 전체적으로는 아니죠. 그건 아니지. 네. 그거는 이제 뭐 블로그 영역이냐, 카페 영역이냐, 이 영역별로 조회수나 이런 것들이 검색률이 많은 것들. 자, 잠깐 그 오늘 아직도 안 치죠? 계속 말린다고 네. 10번 들어있어. 집에 가서 푸시해요. 뭐죠? 이따가 한번 또 가. 자, 어떻게 몇 개 좀 검색해 보겠습니까? 네, 이렇게 네, 조회하실 수 있는 방법이 있어서 사실 이 방금 회원 가입하시고 요 들어오신 사이트는 유료 광고를 전문적으로 하는 사이트인데 우리는 지금 유료 광고를 하기 위한 목적이 아니라 보셨던 것처럼 도구 키워드 조회수가 얼마나 우리가 블로그에 쓰려고 하는 키워드들의 조회수가 얼마만큼 되는지를 찾아보기 위해서 들어와 본 부분이고요. 그만큼 키워드들 조회수 파악해서 키핑해놓고 계속 관리하시는 거 중요한 부분이라고 말씀드릴 수 있습니다. 다음으로 넘어가겠습니다. 넘어가기 전에 간단하게 말씀드리면서 솔직히 저희 같은 경우는 이렇게 키워드 목록을 여기서 이제 몇 가지만 예를 들어서 말씀드리고 있는데 키워드 조회수를 이렇게 계속 관리를 하고 있습니다. 그래서 필수 키워드, 전략 키워드 이렇게 나눠서 하고 있는데 좌측에 있는 것들은 이제 아무래도 조회수하고 상관없이 우리 지금 학습법에 관련해서 필수적으로 가져가야 돼요. 이거는 최소한 상위 노출 좀 된다. 물론 여기서 지금 상위 노출되지 못하고 있는
경쟁사가 먼저 선점하고 있는데도 물론 있죠. 근데 어쨌든 간에 이런 키워드들을 목록화 시켜가지고 계속 지속적으로 관리하고 노력을 하고 있습니다. 네, 그래서 이런 키워드들은 우리가 검색했을 때, 우리 가맹점에서 학부모님들이 검색했을 때 우리께 먼저 좀 보일 수 있게끔 하려고 노력을 하고 있는 거죠. 전략 키워드 같은 경우는 이제 좀 아까 보셨던 것처럼 조회수가 좀 높은 키워드들, 또 이제 처음에는 뭐 단계별로 조금 요거는 우리 수학 전문 학원이라든지 그 이제 필수 키워드에서 가지 그 성격이 아닌 것들, 좀 이제 이벤트적인 성격이라던가 어제 잠깐 보셨죠? 트렌드 네이버닷컴에서 시기별로 그렇게 좀 지금 같은 경우는 숨은 키워드 같은 건 좀 높을 수 있는데 그런 키워드 같은 경우는 좀 접근하시다가거나 조회수가 엄청 높은 키워드들이에요, 사실 이런 거. 그래서 이 키워드 한번 조회해보시고 이렇게 전략적으로 가져가실 필요가 있는 것들 한번 관리해보시는 것도 좋으실 것 같습니다. 자, 첫 번째에서 제가 말씀드렸던 거, 우리 상위 노출을 위해서 크게 세 가지 말씀드렸는데, 첫 번째, 글의 품질이 좋아야 된다. 품질이 좋다는 건 이제 네이버 검색 엔진에 좋아할 만한 글을 작성하는 거 말씀드렸고, 두 번째 지금 키워드 관련된 거 말씀드렸고요. 세 번째로 조회수라든지 방문자 수가 일단 좀 높아야 됩니다. 네, 세 번째로. 그게 이제 이따 말씀드릴 건데 그게 절대적이진 않습니다. 검색 네이버에서 그 어떤 그 포스팅 지수를 높이 뭐라고 그럴까요? 상위에 랭크 시켜주는 거는 가장 가장 핵심적인 거는 얼마만큼 그 포스팅이 검색이 됐느냐를 첫 번째로 쳐주는데 이게 물론 절대적이진 않죠. 그래도 이게 기반이 될 수는 있습니다. 내가 내 블로그를 계속 구독하고자 하는 사람들이 얼마만큼 되느냐, 또 내 글을 얼마만큼 많은 사람들이 공감해주고 댓글을 달아주고 또 많이 퍼갔느냐, 공유했느냐, 그 부분은 어느 정도 비례는 하거든요. 그래서 그런 방법도 상당히 중요하기 때문에 말씀드릴 건데요. 어제도 말씀드렸지만 이웃이라는 개념은 구독의 개념인 거죠. 네. 제가 만약에 최종주 원장님 이제 블로그 계속 쓰시면 제가 이따가 그 이웃을 할 건데 그 개념은 원장님이 쓰신 글을 내가 계속 구독을 하겠다라는 뜻이거든요. 서로 이웃이라는 거는 말 그대로 서로 구독을 하겠다는 뜻입니다. 네. 그래서 처음에 이웃을 신청할 때 이게 두 가지 나눠져 있어요. 이웃을 할 것이냐, 서로 이웃을 할 것이냐. 가급적이면 이제 서로 이웃을 하시는 게 좋은데 문제는 뭐냐면 이웃은 내가 원장님 거 그냥 제가 이웃 추가하면 돼요. 그 원장님 그 블로그 가가지고 이웃이라는 버튼이 있어요. 네. 그거 클릭하면 제가 그냥 구독을 하게 되는 건데 서로 이웃은 어떻게 되냐면 내가 그냥 일방적으로 하는 게 아니라 서로 이웃을 요청하면 원장님도 저를 승인을 해주셔야 돼요. 네, 서로 이웃을 하려고 그러면. 그러니까 상대방이 신청하는 상대방이 승인까지 해주셔야지 서로 이웃이 되는 거예요. 서로 구독을 하기 위해서. 제가 필수적으로 한번 좀 제안드리고 싶은 부분은 네이버에서도 블로그를 운영하고 있어요. 저기 포스팅을 하고 있어요. 여기에는 각가지 블로그 관련된 정보라든지 유용한 내용들을 이달의 블로그라든지 그래서 제공을 하고 있기 때문에 상당히 많은 유익한 정보를 제공하고 있기 때문에 여기 한번 책에는 지금 여기 적혀져 있잖아요. 한번 적어보시겠습니까? 블로그 네이버닷컴에 블로그 팁을 한번 적어봐 주시고요. 지금 바로 한번 들어가 봐주시면 여기에 좋은 정보들이 많이 있으니까 구독을 한번 좀 해봐 주시면 좋겠습니다. 블로그 네이버닷컴에 / 블로그 피플 책에는 없는 건가요? 아, 네, 거기에는 적혀 있어요. 너무 블로그 있죠? 네. 네. 자, 여기 들어가 보신 분들 아시겠지만 지금 블로그. 뭐 이달의 블로그 누구누구님 인터뷰 이런 식으로 이제 네이버에서도 이제 포스팅을 하고 있죠. 네이버가 이렇게 하고 있는 거 보시면 이제 여기서도 벤치마킹을 좀 하실 수가 있고요. 됐어요?
저 같은 경우는 이렇게 공지 부분 좀 중요하게 보고 있습니다. 여기 보시면 공지 부분에 블로그 방문자 통계와 블로그 검색이 궁금하세요라고 11월 9일자로 올라온 내용이 있어요. 이거 한번 클릭해 보시면 자세하게 블로그 우리가 일단 말씀드리거든요. 통계 부분 과연 블로그 네이버 블로그에서는 어떤 형태의 포스트를 상위 노출해주는가 자세하게 좀 언급을 하고 있습니다. 중간에 보면 이제 맛집 검색이 만들어집니다 해가지고 아까 원장님과 잠깐 말씀 나눴는데 블로그 조작 일당 적발 이렇게 해가지고 여기 지금 보신 것처럼 이 제목이 지금 어디냐면 방금 그 팀블로그 들어오셔가지고 중간에 보시면 블로그 방문자 통계와 블로그 검색이 궁금하세요라는 제목이거든요. 요거 클릭하시면 나오는 해당 글입니다. 중간쯤에 보면은 요거 블로그에서는 방문자를 중심으로 방문자가 얼마나 모였는지 보다도 해당 검색이 얼마나 됐는지를 중요하게 본다라는 내용이거든요. 왜냐면 블로그 같은 경우는 이제 방문자가 검색을 해서 들어올 수도 있지만 뭐 방금 보셨던 이웃 추가로 들어올 수도 있고 아니면 뭐 링크를 통해서 들어올 수도 있고 또는 뭐 직접 주소를 통해서 타이핑해서 들어올 수도 있고 그렇기 때문에 이게 특정 지어서 어떻게 절대적으로 지표화하기가 어렵기 때문에 검색이라는 어떤 부분에 중심을 두고 있다라는 의미입니다. 들어가셨어요? 네. 이렇게 네이버에서 제공하는 정보들을 이웃 추가해서 이제 구독하실 수가 있으시고요. 자, 직접 한번 우리 이웃을 내서볼까요 이제부터? 자, 네이버 창에서 한번 저희 사이트에 한번 먼저 강의한 아이들 공식 블로그 한번 저기 소개해드릴게요. 네이버에서 강의하는 아이들 한번 검색해 봐 주시겠습니까? 사이트 영역은 아닌데 사실 이게 저희 블로그가 사이트 영역으로 잡혀 있더라고요. 보시면 상위에 보면 이제 강의하는 애들 공식 블로그라고 해서 보이시죠? 이거 클릭 한번 해주시고요. 저희는 이제 본사에서 지금 계속 매일매일 포스팅하고 있는 이제 블로그입니다. 포스팅을 하고 있고요. 여기는 학습 정보라든지 또 공부 잘하는 것 관련된 내용, 그다음에 저희가 이제 어제도 말씀드렸지만 원장님들께서 저희한테 학원 이야기들을 저희한테 보내주시면 저희가 이제 포스팅을 해드리고 있습니다. 학원 개원할 때라든지 학원에서 이벤트 하는 내용도 저희가 탑재를 하고 있고, 그래서 가급적이면 그 키워드들이 상위에 랭크될 수 있도록 저희가 잡고 있거든요. 자, 보시면 원장님들 들어오셨나요? 들어오시면은 자, 저희 가을이라서 메인 타이틀을 조금 낙엽을 좀 깔아봤습니다. 자, 중간에 이쪽으로 강의하는 애들 로고 그 사진이 있고요. 왼쪽에 보시면 여기 이웃 추가라고 보이실 거예요. 이웃 추가 보이십니까? 요거 클릭하시면 로그인 되어 있으신 로그인 하라고 나오죠. 원장님 그 네이버 아이디 넣으시고요.
이웃을 한번 맺어보겠습니다. 이제 저희가 이웃 하시면 이제 저희가 이제 매일매일 포스팅하는 내용을 따로 이렇게 들어오지 않으셔도 자동으로 이제 배달받게 되시는 거죠. 그냥 이웃으로요? 서로 이웃 서로 이웃 하셔 서로 이웃 하죠. 네, 서로 이웃. 꼭 해주셔야 돼요. 그래도 우리가 지금 500개 넘잖아요. 아, 이 이웃도 제한이 있어요? 아, 500개. 아, 너무 네. 저희가 아니, 제가 추가한 이웃이 많이 없어서. 그래. 서로 이웃 한번 해주시고요. 아니, 이게 500개가 넘으면 뭐 문제되나요? 서로 이웃은 500개까지 제한이 되어 있습니다. 아, 서로 이웃을? 네. 그냥 이웃은 상관이 없어요. 이웃은 그럼 이웃으로 하면 되잖아요. 예. 이웃 추가 그러면 그냥 끝인가요? 뭐 없이? 이런 것이 있어요. 느리고. 이웃 추가. 내가 상대방한테만 이웃하는 거는 네. 내가 상대방을 볼 수 있고 상대방 나를 볼 수는 없거든. 그렇죠. 이웃 개념 자체가 일반적으로 그냥 이웃은 내가 상대방을 보겠다 이런 개념이고, 서로 이웃은 서로 같이 보자, 하자 이런 뜻이. 그래서 1825명이 블로그를 보냈어요. 많이 보네요. 이웃 추가했는데 어떤 표시가 안 하는 거예요. 그러면 이 블로그 이렇게 만들면 되겠네. 내 부분을 그러니까. 공식 블로그 만들어요. 네. 관리. 그럼 이 보상 거 있잖아요. 이 올리는 것들을 쟤는 이제 따로 이제 편집을 한다 치더라도 소스가 어떻게 되나요? 지금 저희가 우리 뭐 하나 만들기 쉬운 게 아니에요. 안 하죠. 그러면 다시 한번 이쪽으로 가시고. 굵어지는 거라 했는데 지금 일부러 이제 고개를 해놨어요. 잘 갈아줬는데 원장님 블로그 근데 여기다가 원래 네. 여기다 MG 모바일을 하면 여기서 메뉴도 다 달라가지고 이게 그리드가 올라가게 하고 여기다가 이웃에서 여기 추가하고 공을 해파고. 네네. 점인가? 그거 아니에요. 그게 나온다고요? 네. 그렇게 이거는 저희 블로그니까 그렇죠, 그렇죠. 원장님 블로그 가셔서 이웃의 블로그. 다 긁으시던데. 네. 우리 이건 선거가 내가 되겠다고. 추가한. 이렇게 해서 이걸 다 긁어줘야 되잖아. 해놔도 해놔도 다 긁어서 추가를 해주니까. 그래가지고 이거 어떻게 하려고 그러냐. 자, 저렇게 보면 쭉쭉 긁어 이렇게 아직까지 끝나고 나는 생각을 안 해가지고 그래서 참 성격해야겠다. 그렇게 이렇게 이제 들어가는 보시면 거고. 돼요. 근데 글 올라왔다는 거 어떻게 보는 거예요? 모바일 모바일은 나와요. 바로 저한테 알림이 맞게 쓰려고. 있어요. 근데 그림 같은 거 있잖아요. 이웃 추가는 안 되는 이런 거죠? 것들은 우리가 쉽게 못 구하니까. 이축 안 되시나요? 네. 저는 이제 캡처를 다른 건다 저도 그날 쓰시면 아까 말씀드린 아니 아니 편집하려는데 아까 그 포토샵. 포토샵 그런 걸로 어려운 거 아니잖아요. 그런 걸 좀 해야 이웃 추가가 그래 우리가 쓰면 되지만 사진 영상을 얻을 수가 없으니까. 아니 모바일이 있다니까요. 있어요? 모바일에서 보세요. 블로그 있잖아요. 네네네. 이미 떠 있는 거 그럼 별로 쉽네요. 들어가면 wen석 거 갖다가 아니면 지금 구글이 추가를 처음이라서 아, 그래요? 그럴 수도 있어. 이웃의 생글이라는 표시가 사실 네. 바로 그럼 변은이 그룹을 해놓고 네. 이웃 중에서도 그룹을 나누는 거고 내 이웃에 관련된 사람들이 올리면 그러면 이게 근데 여기서 다시 좀 이게 좀 물어보고 싶은데 이게 지금 구성이 얘는 뭐예요? 얘는 저 하나가 뭐 있잖아. 끝인데 네. 노출되는 방식이 어제 네. 말씀드렸지만 이렇게 해서 아니 이미지만 하면 네네. 우리가 같이 나온 거거든요. 그리고 원래 내가 다른 사람들은 예. 여기 수강하는 데서 그런 게 있어. 있었는데 일단은 내 메뉴에 관리를 했으면 일단 내가 추가한 이웃이 지금 여기에요. 이미지랑 그 같이인데 됐죠 이거 이렇게 해서 이 추가하시는 위에가 지금 하나 둘셋 이미지 추가는 어제 설명드렸는데 이웃한테 그 레이아웃에서 이웃이라는 부분을 추가 빼거나 하시는데
네이몬 첫 번째 네. 네이몬이 레이하면서 그 왼쪽이랑 오른쪽에 세 개. 노출해서 세 줄. 네, 그게 빠져가. 잠깐만. 이게 어디 부분을 바뀌는 것이야? 여기죠. 여기 1번. 여기까지. 세 개? 그럼 여기 달린 건 뭐예요? 이번 주 얘가? 아니 얘가 다 1번이에요. 목록이라고. 1번. 세 줄이 있다. 이 세 줄, 얘는 뭐예요? 지금 보시는 그러니까 요게 하나가 아닌 거 진짜 너무 어렵게 되셨어요? 네. 유추가 되셨어요? 물론 기본적으로 하나 뺄 수도 있긴 한데 두 개가 나와요. 세개 됐어요? 이거를 익스플로에서 한번 아까 그러면 그래서 이 틀 자체는 있잖아요. 그렇게 설정해놓으면 코드 쓸 때 혹시 원래도 그 지금 PC에서 일단은 이웃을 추가하셨는데 저 같은 경우는 PC보다 사실 모바일에서 많이 이렇게 하는 편이거든요. 모든 페이지 모바일에서도 블로그 어플리케이션이 있으니까 한번 추가를 해보시는 것도 바랍니다. 다른 게 어디 있더라도 이렇게 오른쪽에 네이버를 어디 들어가 있어도 네이버를 보시고 네이버 서로 이웃을 맺으면 글쓰기 서로 이웃, 예. 일단 이웃 모든 글쓰기랑 달리 통계 다 이렇게 네. 쓰고 그룹이 지금 그룹을 이름을 아 그래서 글을 다 썼어요. 발행을 칠때 아 발행. 이름을 여기다 적으셨어요. 그 밑에 달 때. 그러면 낙서장으로 할 건지. 어? 근데 아니 이거는 위에 그거잖아요. 안 보이는 거 안 보이는데 이런 경우도 처음인데. 가까운 아 그러니까 이거 말씀이세요? 밑에도 뭐 그게 버튼 여기 있는데 지금. 예, 여기냐 여기냐 그거는- 이런 거냐. 이게 지금 좀 와이파이가 느린 것 같아요. 와이파이가 느려가지고 로딩 하다가 좀 떨어져. 카테고리는 먼저 당연히 정하고 이미 글이 작성된 상태에서 예. 바꿔줄 수 있는 것도 아까 해서 이거 지금 카테고리 주잖아요. 카테고리 만약에 이미 글을 작성했는데 못 봤다. 그러면은 지금 여기 전체적으로 되겠지만 변경을 해서 이쪽에다가 이제 공급번호를 추가해 나가고 변경을 하시는 거예요. 추가가 됐고요. 일단 여기 한번 이런 식으로 카테고리 하나만 원장님 들어가는 거죠. 원래 전체는 기본이 이제 하시겠습니까? 포토가 전체인데 그냥 랩으로 가시면 이런 식으로 여기 메인 쪽에 다 만드시면 사진 관리를 제가 하시면 좀 예를 들어서 다시 일단 이웃에 이렇게 돼 있으면 이게 지금 요 위에가 이런 걸 때. 지금 이제 추가된 플러스 이웃이 방향이 목록이 뭐예요? 있거든요. 이 전체가? 이제 여기서 아니 이제 저희는 서로 위에는 전체 모든 카테고리 다 들어가요. 먼저 메인 왜냐면 이제 내부로 글을 저희가 한 카테고리 쓰는 게 아니라요. 그렇게 하다 보면 이제 포스트를 써도 놓지 않는 왼쪽이 어디? 거죠. 이웃이 근데 일부러 저희는 전체를 다 여기 이렇게 잡히는 거죠. 네. 처음에 최근에서는 저 같은 경우는 이제 그러니까 애플 그 어플리케이션을 깔아놨어요. 그래서 지금 이제 하나만 아니 예를 그래서 들어서 그 얘기를 한 거지. 그 얘기인지도 모르겠는데 내가 이제 한번 다시 추가했던 이웃들 카테고리. 그러니까 이 위치에 가게 하려면 그래서 이 기본 틀을 그리고 약간 그 보게 되는 거죠. 들어가 보면 그 기본 저희 거 같은 틀 경우는 있잖아요. 그룹 따로 만드는. 근데 여기 들어가거나 여기 들어가는 위치 있잖아요. 그러니까 보시면 각각은 안 정해지고 그 딱 이만큼만 정해지고 이 이웃을 많이 추가를 해야 그 나중에 2번에 그 들어가면 3번 들어가요. 클릭 좀 아, 조회수 이웃을 추가하는 이유는 뭐냐면 잠깐만 여기 그 결국에는 내가 내 이웃이 많아져야 되거든요. 그러려면 우리 저희는 지금 한국인 정서상 제가 먼저 신청을 해야지 또 상대방도 신청을 하지 않습니까? 그러니까 그 신청자를 내가 끌어내기 위해서 내가 먼저 두 이웃을 번째는 하는 거고 아마존 그러다 보면 이제 블로그 방문자 수가 증가하겠죠. 근데 여기는 테이블에 써 있는데 여기 아무것도 안 써 있는데 지금 도대체 이게 어디로 들어가서 이렇게 나오는가 네. 싶어가지고 얘는 그렇죠, 그렇죠. 그렇죠. 그래서 제가 일단 다 나오면 오신 두 번 원장님 나오는 먼저 전체 주시면 생각하면 저희가 이제 그 할 거고 서로 이거 할 거고 설정하기 나중에는 이제 정말 하고 싶어서 지금 바쁘셔가지고 못하시는 원장님들 많으세요. 지금 오늘 신청하셨다가 너무 바쁘셔가지고 그런 원장님들이 이제 계속 해가지고 이 블로그에 대한 주소를 서로 공유하는 거 서로 이웃하고 네. 그렇게 연쇄적으로 좀 정보 교육을 하고
지금 이웃만 하셨죠? 네. 블로그 주소가 어떻게 되시죠? 강한 예, 강함 S. 강한데스 네. 원장님이 강한데스를 가지고 여기 치면은 저희가 이제 싸게 많이 쓰시면 나와요. 강한데스를 그렇게 하려고 했더니 이미 선정하셔가지고 원장님이셨구나. 존경스럽습니다. 그런 거 아니에요? 싸게 넘겨드릴까요? 강한데스를 저희가 좀 추가하는 거죠. 비슷하네. 똑같네. 야자들 그 대신 오른쪽에 있구나. 오른쪽 완전 오른쪽. 아, 블로그 하려고 그러면 진짜 시간이 너무. 이게 낫네. 브런치가. 이게 훨씬 더. 와이파이가 확실히 좀 느리네요. 지금. 어제부터 좋아요. 추가했습니다. 아, 네. 1호십니다. 오늘 원장님들 그 블로그 다 이제 일단 생성하시잖아요. 어제 하셨잖아요. 제가 다 그 이웃으로 추가를 좀 아이고. 하겠습니다. 한 명. 원장님 어떻게 그 ANICI ANICI LLS까지. 저도 추가해드릴게요. 여기 같이 계신 분들 원장님들 그 계정 블로그 네. 주소를 서로 공유하셔가지고 내용이 없어. 아닙니다. 일단 공유 이웃을 만들어내시면 자연적으로 또 기사님, 아, 거기 좀 크게 보여주시면 지금 ANICI ANICI CI LLS LLS 원래 거라서 아 네, 원래 쓰던 아이디라서 ANICILLS EN. 이제 여기를 들어가셔가지고 또 이웃 추가해 주십시오. 저 서로 유치가 눌러놨는데요. 아 보셨어요? 네. 방금 잘 해주셨네. 아니 뭐라고 치면 더 빨리 나오고 그거 안 치고. 강연 아이들 진접. 진접. 네 강연할 때 진짜. 직접 진접하고 쳐도 금방 보여요. 저희는 막 2달 전에 올려놓은 거 막 그대로 있고 막 이래요. 3달 전에 알았어요. 그대로. 서로 이웃을 했는데 안 왔어요. 속상. 소리 요즘 아 저희한테요? 진정원장님 이웃 좀 와. 있으세요? 추가를 했는데 블로그 대문을 아주 시원하게 하셨네요. 네. 뭐가 아 희한해. 아직 아니 시원하게 하셨어요. 아직 소리는 안 희한하게 한 게 아니라 시원하게 좀 희한하게로 들었어요. 아 그러셨어요? 제가 좀 이익하지 이랬는데. 저도 어우. 희한해. 네. 희한하게 어이구. 타이틀을 진짜 이거 이거 어떻게 이렇게 꾸미셨어요? 일단으로 하셨네. 일단으로. 잘 몰라요. 그냥 막 만졌어요. 만들어도 좋네. 아주 심플하게 좀 뭐라 그럴까 그 복잡하지 않으면서도 핵심적인 걸 딱 잡으셨고 제목도 이렇게 타이틀도 저 타이틀 좀 필요한데. 타이틀 저희 드리죠. 그래. 네, 일단 타이틀 한번 만들어 보실 거예요. 실제로. 아, 그래요? 네. 본사에서 처음에 주는 그런 거 많잖아요. AI 파일, 뭐 JPG 파일. 진정 원장님 지금 블로그 보시는데 보시면은 우리는 이제 좌측에 여러 가지 배너들 같은 거 어제 붙였지 않습니까? 이 목록 카테고리 그런 거 없이 그냥 쭉 타이틀 밑에 요 블로그 바로가기 6개 메뉴만 딱 배치시키고 저게 더 편해 보인다. 네 이렇게 쭉 내리면 이제 일단 포스팅도 많이 하셨네요. 이렇게 요 로고는 원장님께서 만드신 거예요. 아니요, 거기 네이버에 있어요. 저희 거에 저희 이 로고라고 나왔나요? 이렇게? 아니요? 그럼요. 그 네이버 그냥 그 네이버 블로그에 예. 여기 뭐 이렇게 뭐 넣게 돼 있잖아요. 네네. 그걸 이렇게 몇 번 클릭하다 보면 아. 이거 우리 거랑 비슷하게 생겼네요. 비슷해서 드신 네. 거예요. 아, 저도 그래서 지금 약간 저희 거랑 네. 약간 달라가지고 네네.
저희가 이걸 만든 적이 없는데 잘 찾으셨네요. 네. 있더라고요. 여기. 저희가 디자이너가 이걸 따라했을 수도 있겠죠. 진짜 이런 거 어디예요? 남양주시 진접. 네. 제가 일단은 지금 이제 서로 이웃이나 서로 이웃을 추가해 주시는 과정이신데 약간 와이프한테 드리고 하니까 제가 이제 일단 원장님들 주소를 다 받아가지고 다 같이 계신 분들한테 공유를 해드릴 테니까 시간 되실 때 오늘 가급적이면 오늘 안에 서로 이웃을 좀 맺어주시길 바라겠습니다. 자, 이런 게 연합의 힘 아니겠습니까? 네. 시작하는 단계이기 때문에 뭐 글이 있나 없나 또 글을 잘 쓰냐 못 쓰냐 이게 중요하지 않습니다. 어차피 저희도 그랬고요. 계속 이제 다른 사람의 글을 보고 벤치마킹하고 또 갖다가 또 내 것으로 재편집하는 거. 재편집하는 것 자체가 또 내 것 파악시킨다는 거거든요. 그런 데 의미가 있고요. 처음부터 잘하는 사람이 또 어디 있겠습니까? 그러니까 천천히 진행하신다는 걸 이렇게 하시고요. 자, 그리고 이제 공감 댓글 스크랩하는 거 어제 말씀드렸는데 요거 이따가 제가 저희가 햄씨 실습할 때 저희 포스트 저희 아까 강의하나 했던 이웃만 하셨는데 이제 이따 오후 시간에는 식사하시고 카테고리별 저희 카테고리 어떻게 구분되어 있는지도 한번 샘플로 말씀드릴 거고요. 저희 건 뭐 절대적이지 않습니다. 근데 저희 나름대로 한번 구상을 해서 카테고리를 만든 거고요. 그 카테고리별로 어떤 포스팅이 되어 있는지 한번 보여드릴 거예요. 그런 것들에 대해서 이제 우리가 실제 우리 블로그에 말씀드렸던 공감이라든지 댓글이나 공유가 많이 돼야 되는데 그런 방법들 우리가 직접 한 번씩 해봐야지 다른 사람들한테 안내될 수 있으니까 이런 것도 이제 구체적으로 일단 말씀드릴 거고요. 임시 저장글에 예약 이런 거 이따가 좀 구체적으로 다시 말씀드릴 겁니다. 요거는 사실 말씀드릴까 말까 하다가 고민하다가 일단은 뭐 하나의 정보가 될 수 있어서 말씀드리고자 하는데 숫자 45라는 개념이 저희가 말씀드리는 건 아니고 저희가 이제 블로그 전문가들이 설명하는 강연에도 많이 다녀보면 통상적으로 블로그 지수를 높이는 방법으로 상위 랭킹하는 방법으로 이제 저희가 방금 말씀드렸던 이런 여러 가지 요소들이 있어요. 키워드도 잘 써야 되고 계속 지속적으로 키워드 관리도 조회수 높은 것들도 잘 선정하셔야 되고 공감 댓글 이런 것들도 유도하셔야 되고 그다음에 아까 말씀드렸던 네이버가 좋아하는 방식의 글을 쓰시는 게 중요한데 사실 이제 어떤 전문가들은 초반에 시작해가지고 45일 동안 매일매일 글을 써야 된다라고 주장하시는 분들이 있으세요. 최적화. 그러니까 그래 우리 뭐 강의하는 아이들 학습법이나 이런 걸 떠나서 블로그에 매일매일 글을 뭐 많이는 아니더라도 매일매일 한 10분 정도라도 매일매일 글을 쓰시는 거, 포스팅 하시는 거 이게 상당히 중요하다고 주장하시는 분이 있으신데 그건 이제 절대적으로 저희는 뭐 네이버의 프로그래머나 엔지니어가 아니기 때문에 저희가 맹신할 수는 없지만 본인은 그렇게 해서 45일 만에 블로그 확 올랐다라고 주장하시는 분이 계세요. 조회수에 상관없이요? 조회수에 상관없이. 예. 그래서 제가 물어봤어요. 그러면은 43일 하다가 그날 바빠가지고 못했으면 어떻게 되냐. 그분이 드렸더니 그날부터 다시 45일 시작된다라고 하시더라고요. 그분 얘기는. 예. 근데 그분 얘기로는 자기는 옛날에 한 3달 정도 꾸준히 쓰셔야 되는데 지금 45일이면 한 달 반이잖아요. 뭐 일요일이든 월요일이든 관계없이 한 45일 정도 분량은 상관없다. 조금의 일정의 사진하고 일정의 텍스트만 노출되는 정도면 되면 한 달에 2번 체킹하는 그 시점인데요. 날짜를 제가 까먹었는데 한 달 반을 채우면 이렇게 블로그가 어느 정도 우리 열기로 따지면 45일 동안 계속 열을 올려가지고 블로그가 확 열기가 뜬다라고 얘기를 하는 부분이 있어요. 그래서 만약에 지금 당장 이쪽에 조금 올인하실 수 있는 상황이 계신다고 하면 글감도 물론 선정하는데 어려움이 있으시긴 하겠지만 우리 학원 관련된 이야기를 짧게나마 픽으로 해가지고 이렇게 매일매일 글을 써보시는 것도 분명히 도움이 되실 거라고 생각합니다.
오전 시간은 이제 몇 가지 말씀드렸고요. 이렇게 식사하시고 1시, 12시 반인데 1시 반부터 일단 그 오후 시간에 관련된 글쓰기라든지 오늘은 실제로 어제 간략하게 그 글도구 작성하는 것 이용하시는 것도 말씀드렸는데 오늘은 좀 더 구체적으로 해서 실제 아까 말씀드린 저희 것도 보여드리고 그 글쓰기에 대한 구체적인 방법을 해가지고 실제 글을 한번 완성해서 이따 같이 한번 진행해 보도록 하겠습니다. 오전 시간 수고 많으셨습니다. 식사는 같이 있는데 뭐 멀리 가실까요? 가운데 여기 혹시 여기 갈비탕집인가? 설렁탕집? 네. 설렁탕 어떻게 괜찮으실까요? 이렇게 하는 거. 예, 그쪽 여기서 한 200m만 좀 내려가시면 필로고를 만들어야 돼요. 어디서요? 결정 만들어 있어요? 필로그라고. 이따가 제가 만든 게 아니고 여기 안에 있어.